హాయ్, వెల్కమ్ టు దివ్యాస్ ఛానల్. ఈరోజు మన ఛానల్లో మన ఇంట్లో ఉన్న ఆయుర్వేదిక మూలికలతో కథా టీ చేసుకుందాం. రోగనిరోధక శక్తి పెంచుకుందాం. ఈ సీజన్లో వచ్చే దగ్గు, జలుబు, జ్వరం నుంచే కాకుండా కరోనా నుంచి కూడా మనల్ని మనం కాపాడుకుందాం. మరి కథా టీకి కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దామా? మిరియాల పొడి, దాల్చిన చెక్క పొడి, కొన్ని కిస్మిస్లు, దంచిన యాలకులు, ఓమా, దంచిన అల్లం, కొన్ని తులసాకులు, 2 గ్లాసుల వాటర్. అన్నీ కలిపి ఒకే పొడి చేసుకోవచ్చు లేదా సపరేట్గా అయినా వేసుకోవచ్చు. ఇప్పుడు టీని తయారు చేసుకుందాం. దానికోసం స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టుకొని 2 గ్లాసుల వాటర్ యాడ్ చేయాలి. ఇప్పుడు ఈ వాటర్ని ఒక మూత పెట్టుకొని మరిగించుకుందాం. ఇప్పుడు వాటర్ వేడయ్యాయి. మూత తీసుకొని మన ఇంగ్రీడియంట్స్ అన్నీ ఒక్కొక్కటి యాడ్ చేసుకుందాం. ఒక పావు స్పూన్ మిరియాల పొడి, మనం చేసేది 2 గ్లాస్ మెజర్మెంట్కి. ఒక పావు స్పూన్ దాల్చిన పొడి, ఒక స్పూన్ ఓమా, దంచిన యాలకులు, దంచిన అల్లం, శొంఠి కూడా వేసుకోవచ్చు ఈ ప్లేస్లో, అది బాగా పనిచేస్తుంది. ఇప్పుడు వీటన్నిటిని బాయిల్ చేసుకుందాం. ఒక 5 మినిట్స్ వాటర్ బాయిల్ అయ్యాక మిగిలిన ఇంగ్రీడియంట్స్ యాడ్ చేసుకుందాం. ఇప్పుడు ఒక 10 తులసాకులు, కొన్ని కిస్మిస్లు కూడా యాడ్ చేసుకొని నీళ్లు సగమయ్యే వరకు బాయిల్ చేసుకోవాలి. మనం వేసుకున్న తులసాకులు, మిరియాలు, దాల్చిన చెక్క, ఓమా, అల్లం లేదా శొంఠి, యాలకులు, కిస్మిస్లు మనకు ఇమ్యూనిటీ పవర్ని పెంచుతాయి. అలాగే డైజెషన్ పెరుగుతుంది, ఇన్ఫెక్షన్స్ కూడా రావు, శరీరంలోని బ్యాడ్ టాక్సిన్స్ కూడా బయటికి వెళ్ళిపోతాయి. ఇప్పుడు వాటర్ సగమయ్యాయి. దీన్ని మనం ఒక గ్లాస్లో తీసుకుందాం. ఒక స్టెయినర్ని తీసుకొని గ్లాస్లో వడపోసుకోవాలి. మనకి ఒక గ్లాస్ టీ తయారైంది. ఇప్పుడు దీనిలో సగం నిమ్మకాయని కట్ చేసి పిండుకుందాం. టేస్ట్ కోసం కొంచెం హనీని యాడ్ చేసుకోవాలి. మన కథా టీ రెడీ అయింది. కప్స్లోకి సర్వ్ చేసుకుందాం. డైలీ ఒక కప్ తాగితే చాలా మంచిది. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ క్లిక్ ఆన్ బెల్ ఐకాన్.